네, 시청자 여러분 안녕하십니까? 숨마실입니다. 저는 오늘 휴일인데 제가 숨마실에 지금 아침 일찍 제가 나와 있습니다. 제가 숨마실을 이렇게 둘러보니까요. 지금 보시는 이 식물 아주 앙증맞고 그렇게 보입니다. 집단 군락으로 지금 한 켠에 자생하고 있네요. 이 식물을 처음 보시는 분도 많이 계실 겁니다. 그래서 이 식물에 대해서 제가 설명을 드릴 텐데요. 이 식물은 바로 떡쑥이라는 그런 식물입니다. 일명 개쑥이라고 하죠. 지방에 따라서는 떡쑥이라 불리기도 하고 또는 개쑥이라도 불리기도 합니다. 그래서 보통 떡쑥이라고 평을 하죠. 떡쑥이라는 것은 이것을 가지고 떡을 만드는 데 썼다, 이런 유래에서 떡쑥이 된 것 같아요. 이 떡쑥은 그러니까 개쑥이죠. 한자어로는 서국초라 부릅니다. 그리고 보통 높이가 한 40cm, 15 내지 40cm까지 자라는 걸로 알고 있습니다. 전체가 백색 또는 틀로, 잔잔한 틀로 덮여 있습니다. 그리고 줄기는 총생하고요. 잎이 서로 어긋납니다. 지금 보시면 아시겠지만 봄과 여름철에 이제 노란색의 꽃이 피죠. 지금은 꽃이 이렇게 현재 보니까 피려고 맺혀 있는 상태인 것 같습니다. 그래서 좀 있으면 노란 꽃이 피겠죠. 그 다음에 줄기 끝에서 이렇게 삼방화설을 그렇게 이루는 식으로 꽃이 피죠. 꽃이 진 뒤에는 열매가 있습니다. 열매가 익으면은 황백색의 열매가 이렇게 먼 곳까지 전파하게 되고 그렇습니다. 그리고 이 어린 수는 아까 앞전에 말씀드린 대로 떡을 해먹고 또는 나물로 드시기도 합니다. 그래서 여러 가지 효용이 다양하죠. 우리 보통 하는 식물치고는 조금 아주 특이합니다. 이렇게 보면은 잎도 그리 크지도 않고, 그죠? 이렇게 원이 들어가서는 이게 무슨 식물인가 할 정도로 아주 특이한 식물이기도 합니다. 모양 자체가. 이 식물은 북각과의 두해살이 풀입니다. 그래서 우리나라 전 지역에 분포하고 있고요. 그 다음에 일본과 중국, 동아시아에 주로 분포를 하고 있습니다. 그리고 들과 밭, 길가에 주로 자생하고 있는데요. 제가 지금 보고 있는 지역은 바로 숲입니다. 산에 지금 이제 자생하고 있습니다. 이 떡쑥은 일반 이렇게 하는 참쑥보다 먼저 떡을 해 먹을 수 있어서 떡쑥이라고 그렇게 부르기도 하고, 또 떡을 만들어 먹어서 떡쑥이 하는데요. 보통 음력 3월 3일, 그러니까 3월 삼진날을 그러죠. 3월 삼진날에 중량절에 강남 같은 제비가 돌아올 때 먹는 떡이 재료였다고, 그렇게 또 재미있는 유래가 있습니다. 떡쑥의 이제 전초는 아까 말씀드린 대로 떡으로 만들어 먹기도 하고 또 약용으로 사용하고 있습니다. 그리고 동의보감에서는 잎모양이 부처님 길을 닮았다 해서 부리초라 부르기도 한다고 알려져 있습니다. 다양한 이름이 존재하고 있네요. 그리고 떡쑥은 이제 지의 길을 닮았고, 꽃이 황색의 이제 살알 같은 입상에서 누룩을 닮았다 해서 아까 서국초라 불린다고 말씀을 드렸죠. 서국초라는 이름이 보통으로 이제 학명으로 보통 한자로 많이 쓰이는 것 같아요. 우리 그런데 떡쑥, 개쑥이라는 것은 보통 우리가 부르는 이름인 것 같고요. 이 떡쑥의 맛은 아주 답니다. 달고 성질은 아주 편안하죠. 그래서 효능으로서는 기침, 감기, 해열, 진해, 거담, 그 다음에 천식, 그리고 기관지염 등에 이제 주로 뛰어난데요. 주로 이제 폐질환에 이 효능이 뛰어나고 있다고 알려져 있네요. 그래서 주로 이제 감기로 인해서 주로 열이 난다든지 또 춥다든지 이럴 경우에는 이 떡쑥으로 효능을 볼 수 있다, 그렇게 말씀드릴 수 있고요. 또 다른 효능으로서는 이제 근육통과 요통, 관절염, 습진, 타박상, 피부 가려움증에 효능도 있으며 또 혈압 강화에도 상당히 효능이 있다, 이렇게 지금 알려져 있습니다. 보통 이걸 이제 드실 때는
이제 건초를 좀 식혔다가 이제 이래 이제 4 내지 8g 정도를 보통 물 200cc 정도에 물에 넣고 반으로 이제 될 때까지 계속 달입니다. 달여서 좀 진하게 달여서 이렇게 드시는 게 상당히 좋다 그런 생각이 들고요. 또 이것을 가루내어서 참기름에 이제 개어서 하부에 수시로 바르고 또 편대선염이나 목이 부은데도 상당히 좋기 때문에 드시면 상당히 좋다. 이렇게 지금 알려지고 있는 그런 식물입니다. 지금 여러 가지 지금 제철이거든요. 지금 제철인데 지금 우리 그 숨마시는 이 지천으로 지금 자생하고 있습니다. 옆에 단지가 있는데 단지 쪽에도 지금 현재 이렇게 둘러가면서 이렇게 자생하고 있군요. 오늘은 떡숙, 개숙에 대해서 말씀드렸습니다. 이상 숨마실 TV였습니다. 시청자 여러분 대단히 감사합니다.